నా ఫోన్ వచ్చి 12,000 అమ్మాయి మీద ఇదొకే అనిపించి నేను తినాలి దగ్గరికి వచ్చావా చెప్పు తెగిపోతున్నావు ఏంటి ఇలా చూసేది ఎవరికి ఎక్కువ చూస్తాను తెచ్చుకో నువ్వు నా ఫోన్ తిప్పే నా ఫోన్ తీసుకుని నువ్వు ఎవరివే చాలా చెప్పి కలిపో ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వ చెప్పు తీసుకుంటా చెప్పు తీసుకుంటా ఇస్తావా ఇవ్వా ఫోన్ ఎక్కడ తీసుకో ఇస్తావా ఇవ్వా చెప్పు తీసుకోవడానికి లేదు అసలు ఏంటండి అది పట్టుకోండి అమ్మాయి నచ్చండి పట్టుకోండి